কিতা রে বা, কিতা করো এখন তুমি? এ হে, কিতা করতায়? বালা আছো না? তুমি কিতা করো? কিতা রে বা, বড় সুন্দর সুন্দর সাজে গুজে চললা, কিতা করো বর্তমানে? হায় হালত কিতা? না, আমি তো, আমার তো আসাম খায় কারবার আছলো, পাটর বস্তা কারবার। এখন মানে পার্টনার লগে শেয়ার অই গেছি। এখন তো নিজে মানে ও, তারার লগে মানে রপ্তানি, হয়। মানে আমদানি ওটা চলে। হয়। তখন তো ব্যবসা বাণিজ্য কররায়, বড় সুন্দরও কররায়। আমি তো আবার এসির মানুষ, পুরা সেবাত যাই চলো। নিজে তো বড় ব্যবসায়ী মানুষ, পাটর বস্তা কারবারি করি না নি। এরা তো বুঝরা। আচ্ছা। তে আর কিতা খায় খবর কইছেন দেখি? না, আর তো খায় খবর কিতা? এখন থাকি তো আমি আসামো ডিলারশিপ লই লাইছি। কিতার ডিলারশিপ লই লাইছো? ও, হুনো মাত বা। ও, হুনো মাত বা। ইয়ো রে বা, পাটর বস্তা ডিলার লইছি। পাটর বস্তা ডিলারশিপ লইছো? কিতার ডিলারশিপ লইলা? আমি তো বুঝছি হচ্ছে না, কিতা এটা? তুমি বুঝছো না নি? না। তোরা তোমরা আমার একটা ফোন আইছে। ফোন আইছে নি? এই, আমার তো বাইরার থাকি কারবারর ফোন আইছে। হ্যালো। Suma ali. Namba tali lama. Oma. Ine tali. Uli kale ka masa. Ama ka. ও কিতা কইলাম বুঝছো নি? ডিলারশিপ থাকি ফোন আইছে। ডিলারশিপ থাকি? ডিলারশিপ থাকি ফোন আইছে, মানে মাল ইয়ে অইতো, সাপ্লাই অইতো। বুঝছি না তোমার ডিলারশিপ মানে কিতা? ওখান তুমি বুঝাইয়া কইতে পারো না। তুমি তো বুঝাইলা না, পাটর বস্তা ডিলার দেবা। পাটর বস্তা? ও। বুঝছি, বুঝছি। পাটর বস্তা ডিলার, ও ফোন আইছে, মাল সাপ্লাই দিতাম। ও বাইরের থাকি ফোন আইছে। আচ্ছা, ঠিক আছে। এখন বাইরা কারবারি মানুষ নিজে, হ্যাঁ। বুঝতে পারছো নি? এটা কিতা আবার লাগারা? হিতার তো সব সময় সেন্ট মারাইয়া ঘুরে না, বেশ লাগাইয়া না, এটা দাম। কিতা জিনিস কিতা এটা? এটা সেন্ট ফুঙ্গো না। মালয়েশিয়ার থাকি ফোন আইছে না নি? পাটর বস্তা 3 কেজি পাঠাইতাম। আর তে জিও করো, আমার আবার সময় কম। তো আসলে আটি আটি গপ করবো, তোমার তো ইয়া তো আর যাইতাম পারি না। আমার আবার সময় কম, বুঝছো? হ্যাঁ। আমি তো নিজে বিজিও, দেখছো নি, মালয়েশিয়ার থাকি ফোন আইছে। পাটর বস্তা 3 কেজি দিতাম, আর ওখান থাকি আরোকবার ফোন আইবো। ওহো। কাশ্মীর, দুবাই, ও, ওটার থাকি ফোন আইবো, দেওয়া লাগবো আমার। তা সব তো তোমার পাঠাইন লাগে নি, পাটর বস্তা? ডিলারশিপ লইলে তো এখন দেওয়া লাগবো, তো আসামর ডিলারশিপ তো আমি এখন। হুনো চাই, তোমার তো যে কারবার কথা কইলা, বুঝছো না? আচ্ছা। এই কারবারটা তো বড় চাঙ্গা কারবার, তোমার ও দেশ, হ দেশ লাগে, দুবাই, কিতা কিতি করায়, সব লগে কারবার আছে। তো বিয়া শাদি অতি করতে হইতে। ও এক মাত মাতিলায় রে বা ভাই। কি? চাইয়ার কিতা জানো নি? হ্যাঁ। ভাই নায়, তুমি আমার চাচা সম্পর্ক। চাচা সম্পর্ক। ও চাইয়ার কিতা জানো নি? ইতা তো যেতা রুজি করিয়া, হ্যাঁ? ইতা রুজি খাইবার না। চাইয়ার কিতা জানো নি? হ্যাঁ। চাইয়ার কিতা বিয়া এখানো বাজি দিতাম। বিয়াত বাজি দিতাম? হয়, হয়। আচ্ছা, হুনো চাই, তুমি বিয়াত তো বাজিতা করায়, আমি তো ঘটক ইবা। আমি তো বিয়া শাদি লাগাই, বুঝছো না? তুমি ঘটক নি? ও, আমি তো ঘটক। আমার কোনো চিন্তা নাই। আমি ঘটক, হুনো। আমার কোনো চিন্তা নাই। তোমার কইনা বেটি কিলা লাগে? লাল লাগে না কালা লাগে না সাদা লাগে না হলদিয়া লাগে না কচুয়া লাগে? আগে তুমি, আগে এখান হুনো, বাদে আমি লাল হলদিয়া কচুয়া কইমু। আমার বাজি যে, আচ্ছা, আচ্ছা। আমার বাজি তো বুধবার কত গরম মানুষ, তান লগে আটি আটি গপ করি। তুমি জোর ফুয়ানি, ও যে শরাফত আলীর ফুয়ানি। শরাফত আলী। ও, ও গিয়া তুমি তোমার মাতর মানে জয়গা ধরছি, কারণ তোমার বাপর গলায় আর তোমার গলা সেম, আর মানে তোমার বাপে ওলা মাতিতা আমার লগে গপসপ করতা আগে। বিয়া শাদি গপসপ লাগে। আমার বাজির লগে তুমি একবার মাতিও। আচ্ছা, মাতিও। তার তো ফোন নাম্বার আমার কাছে আসলো আগে, বর্তমানে নাই। আচ্ছা, মাতিমু আমি। না, তান এখন মোবাইল নাই, মুরব্বি অই গেছইন, তার নাম্বার ইটা চিনইন না। ও আচ্ছা, আচ্ছা। আর আমারে, আমি চিনিয়ার না তোমারে। হ্যাঁ। আমি তো আবার পাটর বস্তা কারবারি মানুষ। কারবারি মানুষ। বাইরে থাকি তো। ও আচ্ছা, ঠিক আছে। আমার তাহলে বাড়ি যাই, সাইন তার ফুয়া বিয়ার মাত কইছিল আমারে। গাড়িও দেখি আর বাইকও দেখি আর বাড়িও তো ফাঁকা দেখি আর। তা গাড়ি বহুত সুন্দর গাড়ি, যাইছেন দেখি। তোরা টেকা টুকা তোরা কামাইতাম পারিনি। যাইছেন। তারে বাড়িত পাইনি, ডাকিয়া বার করি যাই। ও শরাফত আলী। শরাফত আলী বাড়িত নি? আরে বা। ও শরাফত আলী, ও বা, আও যাইন দেখি, জুয়াব তো লইছো মনে কয়। আয়াত। সালাম আলাইকুম, ভালা আছইন? কিতা চালিয়ে আইছো আমার বাড়ি দিন দুপুরে? হুনো, কি? তোমার ফুয়া নি বেটার নাম, মানে মালয়েশিয়াত কারবার করে। ওই, ওই। এবারে বিয়ার মাত মাতিছিল আমার লগে, বুঝছো? বিয়ার মাত মাতিলে তোমার ফুয়া। কিতা বিয়ার মাত? তারেও হেদিন ফরেনর লগে খাই খাই বারো লাগাইছি, কতজন টেকা দিয়া। আজগো হে বিয়া করলে জনি, তোমার টান আমার তো ইয়ে না ভাইয়া মাতিল তো। কইলো তোমার লগে মাতিবার লাগিয়া। আমি, হি আমার কইলো বিয়া শাদি করতাম, ওইটা মানে কইনা কিতা লাগে? ওলা লাগে নি? হে কইছে আমার লগে না মাতিয়া, আমার বাপর লগে মাতিলে। তুমি তো আর আমার যুগ। তোমার লগে দামান পাইলে তো চাও কামো লাগাই দিতা, দামান পাইলে চাও কামো লাগাই দিতা। দামান পাইলে কিলা কামো লাগাই দিতাম? তোমার ফুয়া নি আমার লগে মাতিল নু বিয়ার মাত। মাতিলে কিতা অইলো? আচ্ছা। দেখো। ফুয়াগু বড় অইছে, ইখান মোর মনো আছে। তোমার মনো আছে। মনো আছে। বিয়া শাদি দিতাম। তোমার টান গপ করছি। আমার টান গপ করতে ইতা। এখন তুমি গরম, এলে তোমার গেছে গিয়া কইতে পারের না। আমারে কইছে তুমি গিয়া মাতি লইয়া একবার। ও তো আমি তোমার বাড়িত আইলাম, আইয়া দেখলাম গাড়িও আছে, বাইকও আছে, আপনার বড় বড় সুন্দর সুন্দর। ঘর দুয়ার বানাইছি, বুঝো, ঘর দুয়ার বানাইছি। আবার ভয় ভয় প্লাস্টার করতাম পারছি না। প্লাস্টার করতে পারবে, এটা দাম কিতা বাদে, বিয়ার বাদেও করতে পারবে, তা কইনা আনার বাদেও এটা মানে প্লাস্টার করতে পারবে। করতাম পারবো নি। পারবা। কইনা বাড়ি ঘর দেখলা নি, মানু বা তাই তো আমি বালা আছি। তাই তুমি খুব বালা, নামাজ মন কেউ পড়ে, বুঝছো না নি? আর কইনাটা খুব সুন্দর কইনা। সুন্দর আছে। তোমার যদি পছন্দ হয়, কিতা? ডিমান্ড ডিমান্ড কোনটা আছে? ডিমান্ড মারা দে বেটা, আমার কিওর অভাব নি? ডিমান্ড কিতা আবার? চুগলি ছয় তমিজ, খাসলত তমিজ, বাপ দাদা, খানদান বুনদান, ওটা সব বালা আছে। এটা সব বালা আছে। আমার ফুয়া যেটা চাইবো, ওটা পাইবো, ডিমান্ড করতো না। আচ্ছা, ঠিক আছে, তে আমি মাতিমু আরে, তুমি ফুয়ার লগে তোরা রাজি হইলে। ঘরো যাইতে নানি, বৈদ্য যাইতে নানি। ঘরো যাইতাম, তোমার বাড়ি যাইবার পথ অসুবিধা না দেখে, মানুষটা ঘর তোলা দেখে। কিয়া? আর মাতু গোলা রইল আরে। মাত দোলা রইল, হুনো তুমি। খবর তো বেশ বালা করি লইও, বুঝছো নি? খবর খুব বালা করি লইও। আরে রে, হুনো, কমিটির ফুড়ি আমি আনতাম না। ই যে জায়গা বিয়া দিয়া দিমু নানি, খুব সুন্দর এক জায়গা, বুঝছো নানি? তুমি তো বিয়া শাদী হয়ে যাবে, যা। আচ্ছা, হুনো, এখন আজান হয়ে গেছে, আমি নামাজে যাইতাম, বুঝছো নানি? নামাজে যাইতাম, তুমি ইয়ে করো। যাই। কইনার বাপরে গিয়া কইলে, লাগাই দিলাম অনেক বিয়া। আসসালামু আলাইকুম, ভালা আছইন? ও। আচ্ছা, মিলাদ কর। কিতা খবর আছে? হুনো চাই। আচ্ছা। তোমার যে সুযোগ আছে। আচ্ছা, কও। কিতা বিয়া দিলে? ও তো অগুর চিন্তা রে ফুত, আমিও রাখ অইয়া আছে, আমার হাড্ডি গুড্ডি এবারে বার অইয়া মানে বিয়া অই যার, ও চিন্তা খালি রাখ। হুনো চাই। কোনো লাইন আছে, তোমার কাছে আছে এক কাম করো, আমার দামান দিগু আছে। এই দামান দিগুর বাড়ি বহুত সুন্দর, গাড়িও আছে, বাইকও এখান আছে দেখছি, 220 পালসার, আর এল্টো এখান আছে। ঘর দুয়ার থাকিলে দেখা যাইব না নি? দেখা যাইব। তো এটা তাড়াতাড়ি করিয়া মানে দেখিলাই না গিয়া। দেখতে পারবা। আচ্ছা, তোমার দাম দে অল্প কিতা করে? দাম দে কিতা করে? কিতা কইতা মাতিয়া লাভ নাই। হ্যাঁ। মানে, ও ফোন তো ধনী। হে মালয়েশিয়া, সৌদি আরব, দুবাই, তোমার গুয়াহাটি, আসাম, অর্থাৎ বস্তা কারবার করে, অর্থাৎ মানে হে ডিলারশিপ আমারে কইছে আরে। এগু তুমি চিনতা পারো, না চিনতা পারো, শরাফতর ফুয়া এগু। আচ্ছা, তে এলগো বুঝছো না? তার ঘর দুয়ার, তা বাড়ি ঘর, এটা গাড়ি গুড়ি হুনছি আছে। গাড়ি গুড়ি আছে, গাড়ি গুড়ি তা তো তাড়াতাড়ি করে গিয়া দেখিলাই গিয়া। পারবা, দেখতে পারবা। কোনদিন দেখতে হয়, তুমি একটা তারিখ দেও। আর না, এক কাম করো, তার লগে মাতা লাগবো তো আগে। তে তো আমি এক তারিখ এগু দেই। হই। হউ শনিবারে। হউ শনিবারে। হউ শনিবারে। ও, ঠিক আছে, হইব। তো ওগু মানে তুমি আইবায় নি? আমি তো যাইমু তো, আপনে কইছইন যখন, আমি তারিখ তো গিয়া লওয়া লাগবো, গিয়া কইমু অমুক আইতরা, মানে ওটার লাগি আরে। আমি তো মানুষ দুর্বল। দুর্বল নি? এ হক খাইলে আরে হক খাইতাম পারি না, ওলা অবস্থা। এখন আমার ফুড়ি বিয়া দিতাম, একটু পয়সা কড়ি তোমারে থুড়া তলে দি দিলাই। দিতে পারবা, শুনো এক তলে দি কথা। থুড়া দিলাই মা, তুমি কোনো হলে নি আমার ফুড়ি ওগুতা আচ্ছা, ঠিক আছে, হইব। বিয়া দিয়া দেও। আচ্ছা, হইব। আর ঠিক আছে। বাড়ি ঘর ওটা আমার খুব দেখা লাগতো না, এক কলো দেখলে বইব। আচ্ছা, হইব। আর তুমি যেলা গপ করদা, তুমি তো ঘটক মানুষ, তুমি তো আরো বিয়া শাদী দিছো। আচ্ছা, ঠিক আছে, হ্যাঁ। এমন বার জায়গাত দিছো না, আমি খবর পাইছি। তো ওলা থাকো কার, ও, ইয়ে হইছে। একটু যাও আচ্ছা। গিয়া, হউ, হউ, হউ শনিবারে। হউ শনিবারে, হউ শনিবারে তুমি আইও। আচ্ছা, হইব। যাও একটু। আমি একটু পাইছি। ওগু কিলা লাগাইল যায়, বিকাইল যায়, কিলা গুল ফুড়ি গুল দেখো, থুড়া টেকা লইলিমু আমি। লইয়া, আর জেব ভরিলিমু, আর তলে কিছু লইলিলে আমার ওই দিকে কাম করে দিমু। যাই গিয়া আমি। অয়, অয়। আমি তো আর বস্তা কারবারি মানুষ, বুঝবারায় না নি? আমার তো ব্যবসা বস্তা, আমি তো ডিলারশিপ মানুষ। আমি তো বস্তা আছে নি। আচ্ছা, ঠিক আছে, আমি যাইতাম না নি? গাড়ি কিতা লইয়া যাইতাম? ঠেলা লইয়া নি? আচ্ছা, অইবো, অইবো, অইবো। আমার মানুষ আছইন, আমি দিমু। বস্তা দিও, যা দিতায় পারো। আমার তো ইতা বাইরা বাইরা ব্যবসা আছে, হঠাৎ বস্তা দেবা লাগে। বুঝছইন? কিতা রে বা? আচ্ছা, এখন আমি থুড়া দম লই। ঠিক আছে, ঠিক আছে, আমি বিকালে কত? 3 কেজি বস্তা দিলেই পাইনি। আচ্ছা, অইবো, অইবো। টেকা কত দিতাম? 52,000। ঠিক আছে, অইবো, দিমু। 3 কেজি দিও কিন্তু, কমাইও না। অইবো। শুনো। আমি তো তোমারে তুকাইয়ার পেটে পেটে, আমার বাজানো লাগ পাইছাই। তান তো লাগ পাইছি। আচ্ছা। আর কোন? বাড়ি বাজাই যাইতায় নি? না, বাড়ি বাজাই যাইতাম না এখন, বুঝছো না নি? এক কাম করো। বাড়িত গিয়া ইতা গপ করা যাইতো না, বাজানো না, বাজান, তোমার বাজান খুব গরম, হেদিনকু মাতিছিলাম, বুঝছো না নি? আমার বাক্কা কিতা কিতি মাতিছো না। আচ্ছা, এক কাম করো। শুনো, যে কইনা পাইছি আর পড়াশোনাও আছে বা বিদ্যা শিক্ষাও বেশি আছে, সব ঠিক আছে। MA pass. MA pass? MA pass. এই যে আমার মানে, আমার কারবারও, আমি তো বস্তা কারবারি মানুষ, বস্তা কারবারি। বস্তা। আমার মরিবি পারবো নি, মরিবি? মরিবি তো, মরিবি কিরে বা? তাই তো এমএ পাস। আমি ইটা অতটা করাইতাম না রে বা। চায় চাকরি কিতা, নিজেও মানে রোজ রোজ কত টেকা পাই, আর আমারও খালি কারবারও যদি মরিবি করতে পারে, আমার অইযিবো। আচ্ছা, ঠিক আছে। তে ও বেটা আইবা তোমার বাড়িত, তুমি হউ শনিবারে আরে। হউ শনিবার। তে আমি লইয়া আইমু আরে, কইনার বাপরে। আর বাড়িত বউবই করতাম না, মানে ফাতার থাকি দেখিয়া যাইমু গিয়া। না, না, ইলা কিলা অইবো রে বা, নিজর কিতার অভাব, ইনো আইলে কিতা অইলো? ই বেটা এখন কইছইন না আরে, এখন কইতরা আমি ফাতার থাকি দেখে। আচ্ছা, দেখিও যদি হয়তো ওখানো মনে অইতে পারে যে দাম দর দেখলে শরম পাইতে পারো না রে, ও না বা, ইনো আর তোমার যে বাপ গরম আরে, ওটার লাগি অইতে পারে। ইটা কোন না, আমার বাজি রাজি অইছইন না? রাজি অইছইন তো, এর লাগি তো আমি কইনাকে মাতিলাম। অইতো না, আমার কুন্তার অভাব নাই, লইয়া আইও। আর আমি আমার ব্যবস্থা করমু, বুঝছো নি? আচ্ছা। কইনা সুন্দর আছে তো। কইনা কিতা কইতাম, মানে জগতো এরা নাই, বিশ্ব সুন্দরী। আচ্ছা। বিশ্ব সুন্দরী। খালি মরিবি করলে অইবো। মরিবি করলে। আচ্ছা, অইবো, ঠিক আছে। তে আমি আর যাই, আমি অন্য বায় যাবা লাগে আমার, মানে ফোন আইছে থোড়া আগে। তোমার তো আর অসুবিধা নাই, আমি তলেদি তোরা দিলেই। আচ্ছা, না, না, অইবো, ইটা মানে ঠিক আছে, ইটা বুধবার আয়। হ্যাঁ, যাও, যাও, ইটা না। এখন দুনিয়া আমি তো, আমার তো আর কিচ্ছুর অভাব নাই, বুধবার আইন। পাটর বস্তা কারবারি মানুষ, আচ্ছা, যাও, ঠিক আছে। তে যাও, আমি তোরা যাইতাম, বস্তা অইবো, মানে আনানি লাগে। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও, কাম করি। কাম করিচ্ছি। দাম দর বাপেও দিব, কইনার বাপেও দিব, দাম দরও দিব। আমার জেব তো পুরা টিলটিলা অই যাইবো গিয়া। দুইটা জেব, তিনটা জেব আছে, না নি, সব পুরা অই যাইবো। কাম করিচ্ছি। ই দুনিয়ার বাদশা অই যাইবো। ইয়া আল্লাহ, ঘটক একজন কইলো আইতো। ও, আইছে। আইছইন রে বা। বালা আছইন। ও, ইয়ে অইছে, ও, কিতা আবার দিয়া দিও করিয়া নাহলে আসো রায়। আমি তো উধার আইতরা। ইটা একটা বিয়া শাদির সময় আইছে, বুঝছো না নি? তা আমি ও কামটা করি আর ও বিয়া শাদির সময়। তে হুনো না, কইনার কইয়ার। কই দামদর বাড়ি যাইতা? যাইতা, হউ শনিবার দিন কইছলা। হো, হো। চলো। তো হউ শনিবার। হউ শনিবার, এখন আমরা ডেট নিয়ে পাওয়ার লিখছি মনে হয়। ও না, এখনো আর মনে আছে, আশা করি লাগছে। চলো। কি ভালো হচ্ছে না? মুরব্বি মানুষ। আও। যাই। আপনার দামান যে ওটা কইছলা যে। হ্যাঁ। আর বাড়ি কিন্তু দামান দেখাত আইছলা যে। হ্যাঁ। তান গরু ওখান। আর ওনু গাড়ি। ও গাড়ি নি? ওখান গাড়ি। আগে গাড়ি ওখান থোড়া দেখিলাই না। গাড়ি খান তো তারা নয়া গাড়ি। নয়া গাড়ি। গাড়ি ও গত সপ্তাহ 10 দিন না। আচ্ছা। আচ্ছা, মনে হয় বাইক এখান আছে, মনে হয় অলপ থোড়া থাকে বাইকে গিয়া সব সময়, কিন্তু আজকে মনে হয় ছেলেটা মনে হয় যত গেছে গিয়া দামান বেটা, মনে হয় টাউনে মনে হয় গেছে গিয়া। ও মনে হয়, আচ্ছা, আচ্ছা, হ্যাঁ। সে বিয়া হইছে, আমি আর অতটা চাইবা হবে। দামান বেটা মনে হয় টাউনে গেছে গিয়া। আচ্ছা, হুনো, হ্যাঁ, কই। এটা অত লম্বা চওড়া গল্প দিয়া লাভ নাই। ও, আমার এটা সব হই গেছে। এগুলা তুমিও মাত কথা চালাইয়া ওগু লাগাইয়া আর কোনো হলে আনিয়া দিলাও। আচ্ছা। আর আমি সব কলে রাজি। আর যেলা কইছলা? হ্যাঁ? যেলা কইছলা রে? ওগুয়া। হ্যাঁ। আরে, এগু দিলাইমু। এগু দিলাইতাম। না, এখন নাই, এটা এগু দিবা, এখন এটা শেষ করো, দেবা, শেষ করিয়া। তোমার তো কারবার হবে। আমি ওগু দিবা। আচ্ছা, এগু আজকে আর আমি যাই আর কি, হ্যাঁ? আচ্ছা, আচ্ছা। আর তুমিও তো মাত কথা ওই শেষ করে দিও। আচ্ছা, হইব। ও শরাফত আলী। ও শরাফত আলী। যা রে বাবা। আও, আও, আও। কাকু ডাই জন্নি। আইছি আমি, আও। সময় হয়ে গেছে গিয়া, ও যে কইছলা যে। সময় হয়ে গেছে, চলো। তো যাইনি। যাইতাম গিয়া। দেখা। দেখা দিতাম গিয়া। মোরও শরীর করতে বেশ ভালো না, যাই গি। চলো। যাই গি, চল। ইয়া, একবারে পুরা তোমারে। এ রে ফুল। হ্যাঁ, কও। গফ করছত নি অকলতা? অকলতা গফ করছি, এটা সব হইছে। আচ্ছা। চলো। গাড়ি তো আপনার গাড়ি আইছে। গাড়ি আইছে নি? আমার জন্য ধরাই বেশ ভালো না, বুঝছো নি? গাড়ি আইছে নি? ইয়াল্লা রে বাবা। দেখি চাই, বিপদ দি এখন করিস না। ইয়াল্লা রে বাবা। শরাফত আলী, হুনো। আইছি। ও না আপনার বাড়ি। ও বাড়ি। বাড়ি, বাড়ি ঘর। ও বাড়ি, বাড়ি ঘর। এটা বাড়ি ঘর আর লাগিলে ভালা অইলো। ভালা আছে। খোঁজ করো। আচ্ছা। তে কিতা কইছো? কইছি নি তোমার? আমার তো আল্লাহ দিল যে রেওয়া তো তোয়া তো। আল্লাহ উপরে দি, বুঝছো নি? তে হিসাব মতো না নি? সব ঠিকঠাক করিলাও। আচ্ছা, আল্লাহ দিলে। তে এগু ডেট ফেলাই দিন। মাত কথা আগে তুমি ফাইনাল করিয়া তারার লগে, বুঝছো নি? মরেও বেশ, শরীরও বেশ, ওই দেখো। আচ্ছা, আচ্ছা, খাবে তো শুনো। আচ্ছা, ঠিক আছে, আচ্ছা, তো রোদি মাঝে তো যখন নাই গরম লাগে। আচ্ছা, যেটা মাত বুঝার বুঝি লিছি আমি। আর যা, ওই দিব, চলেন, তারিখ কিন্তু দিন। তারিখ দিলে যাবে, এখন শুনো, বাড়ি ঘরে আর যাইবার কাম নাই। আচ্ছা। তারা গিয়া কষ্ট হাতে দিয়া না নি। হ্যাঁ। সামনে যাই, গিয়া স্কুল, আর একদিন আইমু। যাই হোক, কাম করি দিছি, বিয়া তো লাগাই দিলাম। থুড়া পয়সা মালিক অই যাইমু গিয়া, তিনোজনর গেছ থাকি, বাপর গেছ থাকি, ফুয়ার গেছ থাকি, আর কইনা দাম বাপর গেছ থাকি। এ হে, তুমি? কিতা রে বা? জুয়া কাম অই গেছে গিয়া, তুমি তাইন কিতা করতা শুরু করি দিতা তো। কিতা কাম অইছে? বিয়ার তারিখ তারিখ পড়ি গেছে গিয়া, এখন কইনা আনা দিতো। তে আমার বাজানে কিতা কইছইন? তাইন তো কিচ্ছু কইছইন না, কইছইন ডিমান্ড কিচ্ছু লাগতো না। ইতা অইতো না, আমি অইলাম ফাটর বস্তা কারবারি মানুষ, দেশ বিদেশর কারবারি মানুষ। আর যৌতুক ছাড়া আমি বিয়া করতাম না। ইতা ওটা গাড়ি, চাইর চাকার গাড়ি, ফ্রিজ, এর বাদে পালং, ও এর বাদে ওটা ওটা লাকড়ি মাল, চাকড়ি মাল সব দেওয়া লাগবো, সোফা টোফা। আমার ইতা বাইরে বাইরে থাকি মানুষ আইবা বইতা, তাইন লইয়া থইছইন নি কইবো, আছে নি? তখন তোমার বাপে তো না করলে, এখন কিতা করতাম? বিয়া অইতো নায়, যৌতুক লাগবো, যৌতুক লাগবো। যৌতুক ছাড়া বিয়া অইতো নায়, তুমি পারলে কইও, আমার জোরে কইও, আমার আব্বাজানরে, মানে শ্বশুর আব্বারে, আমার আব্বারে নায়। আচ্ছা। কইও সারা দিয়া যদি দেইন, তে আমি বিয়া শুনো, এই বেটা গরিব মানুষ, ইতা তো থাকতে পারতো না, এই বেটা, বুঝছো না? তুমি রে বা গরিব গরিব না, বালা জাগাত লাগাও না, বালা জাগাত লাগাও না। কিতা কইতাম তোমারে, তো বুঝাইতাম পারছি না। বিয়া নাই, যৌতুক ছাড়া বিয়া নাই। যাই আর কি আমি। আচ্ছা। আমার বাইরা কারবারি মানুষ। তুমি তো জানো, ফাটর বস্তা কারবারি মানুষ। আমার অত সময় নাই, যাই আর কি। যৌতুক ছাড়া বিয়া নাই। আল্লাহ, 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 হে আনা যৌতুকে আইছে অনো বিয়া দিত আমারে। কি যা খায় কারবারি মানুষ নিজে। ফাটর বস্তা কারবারি মানুষ, হে? আর আমারে আইছে হে অনো আনা যৌতুকে বিয়া দিত। ইতা বহুত জিনিস লাগবো, যৌতুক ছাড়া বিয়া করতাম নায়। বিয়া নাই যৌতুক ছাড়া। শেষ।